วัสดีจ้า เห็นกันบ่ เห็นข้าวปุ้นบ่ มื้อนี้มากินหยังติ กินลาบข้าวปุ้น มีผัก นี่จ้ะลาบข้าวปุ้น แอนเอิ้นลาบข้าวปุ้นเพราะว่าแอนใส่ข้าวคั่วเนาะจ้ะเนาะ แต่ว่าเครื่องก็บ่ค่อยครบปานใดดอก บ่มีผักสะระแหน่ แอนใส่เนื้อย่างจ้ะ มาจ้า กินนำกัน แซ่บอีกแล้วจ้ะ สำบายดีกันบ่จ้า อุ้ม ติดปาก ขออภัยนะคะ เนื้อย่าง เนื้อย่างมันเหลือแต่มื้อก่อนจ้ะ แอนเอามาใส่รวมกับลาบ เป็นหยังแอนคือเอิ้นลาบอะติ เพราะว่าแอนใส่ข้าวคั่วเนาะ หยุดอยู่บ้านผู้เดียวจ้ามื้อนี้ อยู่กับน้องบักลืม เฮ็ดบ่หลาย เฮ็ดหน่อยๆ เฮ็ดพอได้มากินนั่งเป็นหมู่กันจั่งซี้แหมจ้า มากินห่อ กินคือมื้อคืนเลย มื้อคืนได้กินตำบักหุ่ง น้ำใส่บักนาว ส้มดีขนาด ได้หยังกินเที่ยงจ้า ผักสลัด พี่น้องเพิ่นแนะนำมาว่าเฮ็ดลาบข้าวปุ้นก็แซ่บเด้อพี่แอน ว่าซั่น ก็เลยลองเฮ็ด จริงๆ ก็คือซั่วข้าวปุ้นนั่นล่ะ เพียงแต่ว่าแอนใส่อันข้าวคั่วลงไป จริงก็คือกันนั่นแหละเนาะ บักแตง บักถั่ว ชอบ หวาน เขาเจ้าปลูกอยู่นี่ค่ะ ปลูกอยู่ในเกาะนี่แหละนะ เขาเอิ้นว่า เป็นผลิตภัณฑ์ของ ท้องถิ่นนะจ๊ะเนี่ย หวานหวาน ลูกแอนกับพ่อบ้านมัก เอ้ย ลูกแอน พ่อบ้านแอนมักหลาย จริงๆ แอนเคยกิน ตั้งแต่แอนเริ่มเฮ็ดคลิปใหม่ๆ นะ แต่เขาเจ้าก็บ่กินนำ เขาเจ้าย้านมันเผ็ด เพราะว่า บัดเขาเจ้าลองกินเบิ่งเนาะ เขาเจ้าบัดมัก น้องโอเว่นไปโรงเรียนจ้า พ่อบ้านไปเฮ็ดงาน แอนก็สิไปเฮ็ดงานมื้ออื่นจ้า มื้อนี้วันหยุดแอนนะคะ หมากถั่ว กินนำกัน นั่งกินพร้อมๆ กันเลยจ้า กินเป็นหมู่กันเนาะจ้ะเนาะ ข้าวปุ้นกินยามใดก็แซ่บเนาะ น้องมักเล่นตุ๊กตา เขาบอกว่าอยากเฮ็ดหยังก็เฮ็ด อยากกินหยังก็กินจ้า เนาะ ความสุขของเจ้าของอยากกินก็กินไปจ้า มันบ่ผิด มันบ่เฮ็ดให้เจ้าของท้องเสีย ท้องอืด ท้องเฟ้อ ก็กินไปโลดจ้า เป็นมากินห่อ ขอบคุณหลายๆ เด้อค่ะ อุตส่าห์มานั่งกินข้าวเป็นหมู่กันเนาะจ้ะเนาะ ก็เห็นแอนกินแต่แนวเก่าซ้ำไปซ้ำมา ข้าวปุ้นมันเหลือมื้อคืน แล้วก็มันง่ายเนาะ แอนแค่อุ่นข้าวปุ้น แล้วก็เนื้อย่างแอนมีอยู่แล้ว แอนก็เอามาหั่นอุ่น แล้วก็หั่นผัก แอนก็ใส่น้ำปลา ใส่ปลาแดก ใส่บักนาว ใส่ข้าวคั่ว หมากพริกป่น หั่นผักใส่ จบแล้วจ้ะ ก็เป็นแล้ว ลาบข้าวปุ้น ก้อยข้าวปุ้น แอนเป็นคนมักกินข้าวปุ้น บางเทื่อแอนกินกับน้ำปลาซื่อๆ ก็แซ่บเด้อจ้ะ ผักหลายๆ แกงไตปลา แอนมากินเป็นตอนแอนไปอยู่กรุงเทพฯ สมัยแต่แอนเป็นเด็กน้อย แอนบ่ฮู้จักดอก แกงไตปลา เคยกินแต่น้ำยาลาว น้ำยาอีสานแบบบ้านเฮาล่ะ น้ำปลา ปลาค่อแหน่ ปลานิลแหน่ ปลาทูแหน่ สำหรับขนมจีน แกงเขียวหวาน แกงเนื้อจั่งซี้ บ่ฮู้จัก บ่เคยกิน มากินเป็น ตอนแอนมาเริ่มกินอาหารหลากหลาย ตอนแอนไปอยู่กรุงเทพฯนะ พูดถึงตอนสมัยเป็นเด็กน้อย แอนกินอาหารบ่หลากหลายเด้ บ่ฮู้จัก ถ้าเป็นขนมจีน แกงเนื้อ แกงเขียวหวาน แกงหยังซี้ บ่ฮู้จัก เพราะว่าเคยกินแต่น้ำยาอีสานลาวๆ แบบบ้านเฮาน่ะ ไปบุญบ้านหมู่ สิได้กินแตกต่างแหน่ น้ำยากะทิ น้ำยาไก่ น้ำยาไก่เฮ็ด เขาเจ้าเฮ็ดใส่กะทิจั่งซี้แหมจ้ะ แต่ว่าก็มีกลิ่นอายของกลิ่นปลาแดกอยู่คือเก่า แต่ว่าถ้าเป็นบ้านแอนเนี่ย เขาเจ้าเฮ็ดแต่น้ำยาลาว เขาเจ้าบ่เฮ็ดน้ำยากะทิ ทางครอบครัวแม่แอน แม่ใหญ่แอน น้าแอน เขาเจ้าบ่ค่อยมักแกงกะทิ แต่ว่าแอนเนี่ย มัก ได้มากินอาหารหลากหลายตอนไปอยู่กรุงเทพฯ ฮู้จักแกงไตปลา เพราะว่ามีหมู่เป็นคนใต้ เขาพาไปกิน อยู่แถวนั้น เดอะมอลล์บางกะปิ มันสิมีหยัง แฮปปี้แลนด์เนาะ มีข้าวปุ้น มีน้ำยาหลากหลาย มักน้ำยาใต้ แล้วก็มักแกงไตปลา ซื้อใส่ถุงกลับไปกินอยู่หอตลอด แล้วก็ไปซื้อข้าวปุ้นเอาอยู่ตลาด แกงไตปลานี่สิกินหลายที่สุดเลย กิน เพราะว่ามักแกงไตปลาแล้วก็น้ำยาใต้ เดี๋ยวว่าพอมาอยู่นี่ แอนก็เฮ็ดน้ำยาบ่เป็นแรกๆนะ แอนเฮ็ดเป็นแต่แกงเขียวหวานกับแกงเผ็ด ก็เลยได้กินแต่กับแกงเขียวหวาน แล้วก็เฮ็ดเป็นซั่วเอา น้ำยาข้าวปุ้นมาเฮ็ดเป็นหว่างใดๆนี่ มันเคยเฮ็ดอยู่มันบ่แซ่บ น้องมันก็แนะนำเข้ามาเนาะ เพิ่นเบิ่งคลิปเพิ่นก็แนะนำเข้ามา ก็ขอบคุณสูตรหลายๆนะคะ มีหลายๆน้องหลายๆพี่ก็แนะนำสูตรการเฮ็ดน้ำยา เพราะว่าสมัยแอนเป็นเด็กน้อยบ่ค่อยได้เฮ็ดกับข้าว มีแม่มีน้ามีแม่ใหญ่เฮ็ดให้กิน บ่ค่อยได้เฮ็ดดอก แต่เฮ็ดงานอยู่กรุงเทพฯก็บ่ค่อยได้เฮ็ด เพราะว่าอิหยังวะติ อยู่กรุงเทพฯซื้อกินเอา สำบาย สะดวก 20 บาทก็อิ่มแล้ว สมัยแต่แอนเฮ็ดงานนะ ขนมจีน 15 บาทหนึ่งเด้ แต่ว่ามันหน่อย แต่ว่าผักหลายอีหลี แต่ว่าขนมจีนหน่อย 15 บาท แต่ว่าสมัยซุมื้อนี้คือสิบ่มีแล้วล่ะเนาะ 15 บาท มีคนแนะนำแอนมา ก็บ่แม่นมีคนแนะนำดอก จริงๆ แอนก็ศึกษาพร้อม กินน้ำกับบักนาวจังซี้ มันสิไปล้าง คล้ายๆ กับดีท็อกซ์ทางอ้อม หมู่แอนที่เพิ่นเป็นพยาบาล เพิ่นก็กินคือกัน กินซุมื้อ กินซุเช้า กินเบิดมื้อเบิดเว็น เพิ่นสิเอาบักนาว หั่นบักนาวใส่ในกระติกน้ำเพิ่น แล้วเพิ่นก็ใส่น้ำ แล้วเพิ่นก็กิน จริงๆ ก็บ่แม่นว่าการลดความอ้วนอีหยังดอก เพิ่นบอกว่ามันคล้ายๆ กับมันคลีนน่ะ มันทำความสะอาดพร้อม ส้มเป็นตาหน่าย แอนทั้งบีบใส่พร้อม แอนซื้อเพราะว่าอีหยังรู้บ่ บักนาวมันถูก ถุงนั้นที่แอนซื้อมัน 2 เหรียญหนึ่ง 2 เหรียญ แล้วบัดนี้มันได้ตั้งห้าหน่วย แอนก็เลยซื้อ แล้วมันก็หน่วยงามพร้อม มันเป็นบักนาวอีหยังก็บ่ฮู้ แต่ว่าก็สิ มันถูก เห็นบ่เนี่ย ก็เลยซื้อมากิน แต่ว่าถ้าบักนาวเฮ็ดอาหาร แอนซื้อสีเขียว อันนี้แอนซื้อมาใส่น้ำกิน เหมือนเราจ้าเกลี้ยงเหรอ เห็นบ่ แอนเฮ็ดมาหลาย แอนเอาเทิร์นถ้วยนี่ เพราะฉะนั้นมันเหลียวบ่เห็น กินหมดเนาะจ้ะเนาะ กะหมดเกลี้ยง แอนเฮ็ดบ่หลายนะ แอนเฮ็ดแค่หยุมมือหนึ่ง แล้วก็หั่นผักใส่ เฮ็ดกินพออิ่มจ้ะ ถ้าอิ่มหลายมันสิแน่นโพดนะแม่ แล้วเว้าคัก มีน้องเพิ่นท้วงว่าพี่แอนอ้วนอ้วนหน้าใหญ่ใหญ่ว่าซั่น ก็เลย กะอย่ามันเถาะเนาะจ้ะเนาะ มันก็คือรูปลักษณ์ภายนอก กะอย่ามันเถาะ อันนั้น กะบ่เป็นหยัง กะอ้วนก็บ่เป็นหยังจ้ะ กะบ่เป็นหยังดอก กะเฮ็ดจั่งใดได้เนาะจ้ะเนาะ อายุก็เริ่มหลายแล้ว แล้วกะได้ส่ำนี้ก็ดีแล้วจ้ะ บ่คิดหยังหลายดอก กะกินแล้วกะย่างค่ะ เดี๋ยวจักหน่อยก็พาน้องบักไปย่างเนาะจ้ะเนาะ เขาบอกว่าจริงๆ การเฮ็ดงานที่ย่างดูไป ย่างไปย่างมา มันก็เฮ็ดให้เฮาเผาผลาญคือกันนะคะ ก็ถ้าผู้ใดบ่อยากอ้วนก็บ่ต้องกินข้าวปุ้นเนาะค่ะเนาะ ก็กินเป็นผักเป็นสลัดเนื้อไปจั่งซั้นเนาะค่ะเนาะ สำหรับแอน แอนก็บ่ได้ลดอีหลีอีหลอดอก แอนก็เว้าไปจั่งซั้นแล้วว่าสิลดความอ้วน แอนก็บ่ได้ลดดอกจ้า ก็คือกินคือเก่านั่นล่ะ เพราะว่าแอนก็เฮ็ดงานหลายเนาะค่ะ กินหลาย แต่ว่าแอนบ่ได้กินหลายรอบ กินหลายจั่งซี้อะค่ะ แต่บ่ได้กินหลายรอบ แต่ก็บ่เป็นหยังดอก น้องเพิ่นเตือนมาก็บ่เป็นหยัง เพิ่นบอกว่าอ้วน หน้าใหญ่ ก็บ่เป็นหยังค่ะ ก็บ่ได้คิดหยังหลาย ก็ซื่อลืออยู่ เพราะว่ามันคิดว่ามันเป็นรูปลักษณ์ภายนอกนะคะเนาะ ก็คนเฮามันก็งามบ่งามมันก็อยู่ที่บุคลิกเฮาจ้า บางคนบ่ถึงกับสวยที่สุด แต่ก็สะดุดตาได้นะคะ เพราะว่าบุคลิกภาพเนาะค่ะเนาะ พู้นแหล้วเว้าไป หอมปลาแดกฮวนๆ อยู่ เดี๋ยวกินหมดแล้วเนาะค่ะเนาะ แอนก็สิไปแล้วล่ะ จั่งใดนะคะ แอนก็ขอบคุณหลายๆ นะคะ สำหรับทุกๆ คำทักทายที่ส่งเข้ามาทักทายกัน ที่เข้ามาให้กำลังใจกันอยู่เรื่อยๆ เนาะจ้ะเนาะ ขนาดบ่ได้เฮ็ดคลิปซุมื้อซุมื้อ แต่ว่าซุคนก็ยังให้กำลังใจอยู่ แอนก็เฮ็ดซุมื้อบ่ไหวเนาะค่ะเนาะ เพราะว่ามัน ห่าลางมื้อแอนเลิกงานดึก ลางเทื่อแอนเฮ็ดตั้งแต่ 7 โมงเช้า แอนเลิก 3 ทุ่มก็มีนะคะ คล้ายๆ กับว่าเฮ็ดโอทีจั่งซี้ค่ะ เขาเจ้าขอก็เฮ็ดเนาะค่ะเนาะ ก็เลิกมาแล้วก็มันดึกก็เลยบ่ได้เฮ็ดเนาะค่ะเนาะ ถ้าสมมุติว่าไปเฮ็ดกะบ่ายก็พอมีเวลาในช่วงเช้า ช่วงเที่ยงเสียก็ได้กินได้คุยกัน ถ้าเฮ็ดกะเช้ามาแล้ว ห่าลางเทื่อมันเมื่อย เฮ็ดบ่ไหว ก็บางคนว่าภาษานั่งกินข้าวซื่อๆ ก็สิเฮ็ดบ่ได้บ่ ก็แม่นอยู่จ้า แต่ห่าลางเทื่อมันเมื่อยแหมจ้า ลางเทื่อมันก็อาบน้ำอาบท่าเสร็จแล้ว ลางเทื่อแอนก็นั่งหลับไปเลยแหมจ้า แอนก็บ่ได้เฮ็ดเนาะจ้าเนาะ ก็เข้าใจเนาะจ้าเนาะ จั่งใดก็ติดตามกันนั่นล่ะจ้า เพราะว่าแอนก็พยายามออกคลิป ถ้าเป็นไปบ่ได้แอนก็ 2 มื้อเนาะค่ะเนาะ แต่ว่าถ้าเป็นไปได้ก็พยายามออกมื้อละคลิปเนาะค่ะเนาะ ก็ขอบคุณหลายๆ ล่ะค่ะ ที่เป็นกำลังใจให้ช่องแอนแฮนค็อกกับ ครอบครัวเนาะค่ะเนาะ ไปแล้วจ้า เว้าโดนแล้ว ขอให้สุผู้สุคนนะคะ มีสุขภาพกายและใจที่แข็งแรง แล้วก็มีเงินมีงานทำนะคะ สู้ๆ นะจ้า มื้อนี้บ่แม่นของเฮา มื้ออื่นแม่นแน่นอนจ้า มั่นใจนะคะ สมมุติว่ามื้ออื่นบ่แม่น มื้อฮืออาทิตย์หน้าต้องแม่นแน่นอนนะคะ หรือเดือนหน้าปีหน้าก็ว่ากันไป ทุกสิ่งทุกอย่างต้องใช้เวลาเนาะจ้าเนาะ ก็สะสมเนาะค่ะเนาะ สะสมประสบการณ์ แล้วก็สักมื้อหนึ่งเฮาต้องได้ในสิ่งที่เฮาหวังจ้า ขอบคุณจ้า ไปละจ้า หวัดดีจ้า บ๊ายบาย เป็นหยังหนูน่ะ เล่นตุ๊กตาหมีนั่น แดดดี้ซื้อให้เด้น่ะตัวนี้ ตุ๊กตาหมีน่ารักน่ารัก แดดดี้ซื้อให้สีเทา น่ะ บักหล่า บักหล่าสุดที่รักของมัมมี่ เพิ่นหยอดใหญ่ซื่อเด้อจ้า บ่ได้กัดขาดอก ใหญ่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  ตุ๊กตาเพิ่นน่ะ มัมมี่ซักให้ ซักให้มื้อวานนี้ สีมันเป็นหมองๆ นะจ้า พ่อบ้านเพิ่นเลือกให้ มันสิมีสีฟ้าแล้วก็สีนี่ล่ะ พ่อบ้านเพิ่นเลือกสีเทา สวัสดีนะลูก สวัสดีครับ ผมก็ขอให้